హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి అస్కోరిల్ డి ప్లస్ సిరప్ గురించి తెలుసుకున్నామంటే ఈ సిరప్ యొక్క ఉపయోగాలు మరియు సైడ్ ఎఫెక్ట్, డోసేజ్, ప్రికాషన్స్తో పాటుగా ఈ డ్రై కఫ్కు ఇది ఎంతవరకు ఉపయోగపడుతుంది అనే విషయాలు టోటల్గా తెలుసుకున్నాం. ఓకే ఫ్రెండ్స్, డిస్క్లైమర్ వచ్చేసి దిస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్, అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకే చెప్పడం జరిగింది, డైరెక్ట్గా మాత్రం ఉపయోగించకండి. ముందుగా ఈ సిరప్ గురించి తెలుసుకున్నాం. దీన్ని గ్లెన్మార్క్ కంపెనీ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. దీని కాస్ట్ వచ్చేసి 129 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రోడక్ట్. ఒక ఫ్రెండ్స్, టాపిక్లోకి వెళ్లే ముందు దీని యొక్క ఉపయోగాలు తెలుసుకున్నాం. ఇది ముఖ్యంగా డ్రై కఫ్ను కంట్రోల్ చేయడంలో చాలా బాగా ఉపయోగపడుతుంది. అంటే ఇది పొడి దగ్గు, తెలుగులో పొడి దగ్గును కంట్రోల్ చేయడంలో చాలా బాగా ఉపయోగపడుతుంది. మరియు యాంటీ అలర్జిటిక్ లైక్ వాటర్ వేసుకోవచ్చు, స్నీజింగ్, రన్నీ నోస్, థ్రోట్ ఇరిటేషన్, ఫ్లూ లక్షణాలు, కోల్డ్, థిక్ థ్రోట్ వంటి చాలా ప్రాబ్లమ్స్ను మరియు డీకాంజెస్టెంట్గా పనిచేసి ఈ డ్రై కఫ్ను తగ్గించగలదు. ఓవరాల్గా ఇది డ్రై కఫ్తో పాటు యాంటీ అలర్జిక్, డీకాంజెస్టెంట్గా పనిచేస్తుంది. ఒక ఫ్రెండ్స్, ఇందులో ఉండే ఫార్ములా అంటే 3 టైప్స్ ఆఫ్ ఫార్ములాస్ ఉన్నాయి. ఇందులో ముఖ్యంగా సిపిఎం అంటే క్లోరోఫినార్మిన్ మాలేట్ 2 mg ఉంటుంది. ఇది యాంటీ హిస్టమిన్గా పనిచేసి అలర్జీ కండిషన్స్, హే ఫీవర్ను కంట్రోల్ చేయగలదు. మరియు ఫినాల్లెప్రైన్ హైడ్రోక్లోరైడ్ ఇది 5 mg వరకు ఉంటుంది. ఇది కాంజెషన్ను తగ్గించడం, సైనస్ ప్రాబ్లం, అలర్జీస్, నాసల్ డిస్కంఫర్ట్ను చాలా బాగా కంట్రోల్ చేయగలదు. మరియు డెక్స్ట్రోమెథార్ఫిన్ 10 mg ఉంటుంది. ఇది యాంటీ హిస్టమిన్, కోల్డ్ మరియు క్రానిక్ కఫ్, ఇన్ఫ్లమేంజియా, ఫ్లూ, ఆస్తమా వంటి లక్షణాలను తగ్గించడం. ఓవరాల్గా ఈ 3 మెడిసిన్ కాంబినేషన్ వల్ల ఇది డ్రై కఫ్ను చాలా బాగా కంట్రోల్ చేయగలదు. ఒక ఫ్రెండ్స్, దీన్ని ఏ విధంగా ఉపయోగించాలి? డిపెండ్ ఆన్ కండిషన్, అంటే ప్రాబ్లం యొక్క తీవ్రతను బట్టి నార్మల్గా డాక్టర్స్ ప్రిస్క్రైబ్ చేస్తుంటారు. నార్మల్గా అడల్ట్స్, పెద్దవారు మాత్రం డైలీ 3 times వరకు తీసుకోవచ్చు. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి సైడ్ ఎఫెక్ట్స్. దీనికి ఎక్కువగా సైడ్ ఎఫెక్ట్స్ ఉండకపోవచ్చు, కానీ కొందరు శరీరానికి పడనట్లయితే నాసియా, వామిటింగ్, లాస్ ఆఫ్ యాప్టిట్యూడ్, హెడేక్ వంటి కొన్ని లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ సిరప్ తీసుకోవడం మానివేసి దగ్గరలోని మంచి డాక్టర్ను, పల్మనాలజిస్ట్ను సంప్రదించగలరు. ఓకే, నెక్స్ట్ ప్రికాషన్స్ యాజ్ యూజువల్లీ ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిల్డ్రన్, చిన్నపిల్లలు డాక్టర్ సలహా మేరకే ఉపయోగించగలరు. ఒక ఫ్రెండ్స్, లాస్ట్ బట్ నాట్ లీస్ట్, ఎటువంటి మెడిసిన్ అయినా ఉపయోగించే ముందు వాటి యొక్క ఎక్స్పైరీ డేట్, స్టోరేజ్, ప్యాకింగ్ కరెక్ట్గా ఉందో చెక్ చేసుకొని ఉపయోగించగలరు. ఒక ఫ్రెండ్స్, మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మా వీడియోస్.